แต่ลงรถมาหั่นก็เลยมานี่ ค่ะ มาหัวแต่มาฮอด น้องอุ๋งอิ๋งมาแล้วบ่จ้ะ บ่ทันฮอดค่ะ บ่ทันฮอด ค่ะ เห็นแต่รถอย่างเนาะ รถโซเฟียบ่ โซเฟียแม่นบ่ค่ะ ค่ะ ค่ะ เดี๋ยวคุณนายแม่ก็ขอบคุณนะคะที่ติดตาม เดี๋ยวคุณนายแม่ก็จะเดินไปเรื่อยๆ ก่อนนะคะ จ้า จ้า โอ้ย สบาย โอ้ย เดี๋ยวมันสิข้ามหัวเรา เดี๋ยวสิไปอันบ่าย ไปทางพี้ ขอบคุณ ขอบคุณนะคะ ฮ้อนบ่อีแม่ ฮ้อนบ่ อันนี้เพิ่นมาแต่ไกล มาแต่ไส อ่ะ ฝั่งซ้ายบ่ ฝั่งซ้ายบ่ มาแต่พี่น้องฝั่งซ้ายบ่ สวัสดีค่ะ พี่น้องฝั่งซ้าย สวัสดีค่ะ ฮ้อนบ่ทางฝั่งซ้ายน่ะ มาฝั่งไทยก็ฮ้อน ฝั่งพุ้นก็ฮ้อนอยู่บ่ มาจักคนล่ะแม่ แม่นเหมิดตินี่ เออ เอา ไทยกับลาวกับพี่น้องกันนั่นล่ะเนาะ เออ เอา อยู่ดีมีแฮง ให้สุขภาพแข็งแรง อยู่ดีมีแฮง อยู่รอดปลอดภัย อย่าเจ็บอย่าจนเด้อ แม่ หลายๆ แม่ก็ได้ สาธุ ค่ะ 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 วันที่ 16 ก็ขอให้เฮงๆ รวยๆ ปังๆ ทุกคนนะคะ หมานๆ เด้อ หมานๆ เด้อจ้า ปังๆ ไปด้วยกันนะคะ สวัสดีปีใหม่ไทยบ่ สวัสดีค่ะ สวัสดีปีใหม่ค่ะแม่ สวัสดีค่ะ สุขภาพแข็งแรงค่ะ ค่ะ ขอบคุณเช่นกันนะคะ จ้า มาแต่เว็นเนาะ โอ้ย จะเป็น โอ้ย ตอนนี้ยังเต็มแล้วแม่ มาแต่เว็น ขนาดคันสิมาจักหน่อยนี่ก็สิเต็มเบิดเลยเนาะ แม่น บ่มีหม่องนั่ง บ่เคยมาหรอก ทุกปีมันได้ไปอยู่ร่างกายทาง มันซ้อนเนาะ ซ้อน วัดหยังก่อนนี่ วัดอันหลวงพ่อพระใส ค่ะ วัดหลวงพ่อพระใสเนาะ หลวงพ่อพระใสค่ะ จ้า โอ้ย ขอบคุณมากเลยค่ะ ขอบคุณมาก ไปบ่ได้เบิ่งก็เลยมารอบนี้ โอ้ อ่อนซ้อน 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 หลายคนหลายค่ะ คือจังอันวัดมีชัยท่าน่ะเนาะ จ้า ลูกไป ลูกเข้าไปขนาดแต่ตะเว็นยังบ่มี วัดมีชัยท่าก็คือกัน ฮ้อน บ่มีหม่องสินั่งเลยเด้อ หั่นฮ้อน ฮ้อนหลาย ฮ้อน ฮ้อน คนก็หลายคือเก่า จ้า เอา ขอบคุณมาก จ้า เบิ่งหมอลำมีความสุขเด้อมื้อแลง จ้า อย่าเจ็บอย่าจนเด้อ จ้า ร่ำๆ รวยๆ ไปด้วยกันนะคะ สวัสดีจ้า อีพ่อ สวัสดีอีแม่ สวัสดีค่ะ บ้านใดล่ะพ่อ หนองคายนี่ ทางนี้แหละบัดนี้ เอา มาแต่เว็น สิได้มีหม่องนั่ง ค่ำจักหน่อยก็สิบ่มีหม่องนั่ง ครับ โอ้ย ม่วนๆ เด้อมื้อแลงเด้อ ขอให้พี่น้องชาวไทยทั่วโลก แล้วก็แฟนคลับ FC อยู่ตรงนี้ก็ ได้มาเบิ่งครั้งแรก ค่ะ ค่ะ ให้มีความสุข สุขภาพแข็งแรง อยู่ดีมีแฮง โชคดีร่ำรวยตลอดไปเด้อค่ะเด้อ อย่าเจ็บอย่าจนเด้อ ค่ะ อ้าว ขอบคุณมากนะคะ ได้หรือยังโมเม โมเม ได้หรือยังน้ำแข็ง น้ำแข็งบ่แม่ น้ำแข็งไม่มีแม่ เข้าไปตลาด ไปซื้อที่ตลาด เขาบอกว่ามีร้านนั้นร้านเดียว ซื้อน้ำแข็งหลอดอีกต่างหาก ก็ยังบ่ได้เด้ ได้มาแล้ว น้ำแข็งบด เข้าไปซื้อที่ตลาดไง ไปเบิ่งอยู่ ไปเบิ่งไสล่ะ แถวนี้แหละ เออ เอา ขาย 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 รวย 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 ปัง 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 อ้าว เอามาเด้อพี่น้อง มาเด้อ บอกไปแล้วนี่กล้องเลยนะนี่กล้อง สบู่อิงออน มาซื้อเด้อคุณแม่เด้อ ผิวพรรณสวยมาก แถมแล้วแม่นี่ ผู้ใดเอาไปใส่ ผู้ใดอยากหน้าขาวผิวพรรณดี ก็ซื้อไปใส่เด้อจ้า ไปเทื่อนึงแล้ว ฮะ นี่เด้ ผิวพรรณคุณแม่เนี่ยก็ใส่อิงออนนี่ แม่สวยอยู่เนี่ย แม่ต้องผิวพรรณ เอมี่ ผิวพรรณเหมือนผิวพรรณคุณแม่นี่เห็นไหม ใช้สบู่อิงออนนะคะ ใครอยากสวย ใครอยากผิวพรรณดี ซื้อไปเลยจ้า ซื้อมาไปวัดที่ไซน์นะ เอาเลยจ้า เอาเลย บ่ถืกบ่แพง ซื้อไปเลยค่ะ ไปใช้เลยจ้า สวัสดีค่ะ สวัสดีค่ะ คุณแม่ สวัสดีค่ะ ไปซื้อไปสบู่อิงออนนั่นน่ะ ผิวพรรณดี ซื้อไปใส่แล้ว ผิวพรรณดี จ้า คุณแม่ก็กำลังใช้เนี่ย พอดีเนี่ย ฮ้อนบ่แม่ จ้า สวัสดีค่ะ ฮ้อน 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 สวัสดีจ้า สวัสดีจ้า ทุกคนทุกท่านนะคะ แฟนคลับ FC ทั่วโลก สวัสดีค่ะแม่ ได้แล้วบ่ ไปได้อยู่ไส นี่ไงแม่ เกือบไม่ได้ เกือบไม่ทัน เอาอันเดียวเตะ ถุงเดียว แต่เว้นประมาณ 3 โมง 4 โมงเนี่ย จังค่อย แกก็ไม่โทรมาบอกว่าแกเข้าไปซื้อในโรง บ่ แต่นี่ก็ต้องซื้อ ต้องเคลียร์แล้วล่ะ ประมาณจักหกถุงเด้อ หนู ถ้าหนูมาทันมันก็ทันนะแม่ ถ้าวันไหนมันเข้าช้า เอาไม่ทันแล้วเธอจะเอาอะไรอ่ะ ฮะ ค่ำ ไม่ หมายถึงว่า ถ้าเธอมาค่ำกว่านี้อ่ะ เธอจะเอาไหน ก็ต้องวิ่งหา โอ้ตายแล้ว ให้มันเบิดเวียดเด้อ จ้า ยายเด้อ แม่ไปบอกตอนเด้อ ซื้อโลดแม่ ซื้อโลด ซื้อแล้วก็ไปใส่ ผิวพรรณดี ผิวพรรณสวย สวัสดีจ้า สวัสดี แม่ สวัสดีค่ะ สวัสดีค่ะ แม่ไอ้โจมาเนี่ย ค่ะ แม่นค่ะ ว่าแต่ลงรถก็เลยมานี่แหละ มาทักทายพี่น้อง สวัสดีจ้า แม่ไอ้โจ คุณแม่สุภาพ ช่องครัวลำเพลิน เวียงจันทน์ มาแต่เวียงจันทน์บ่ ฮ้อนบ่แม่ เวียงจันทน์นั่น ฮ้อนบ่ มานำกันติ มานำกัน เอ้ย แต่ว่าก็บ่ไกลกันดอก ก็อยู่กันส่ำเป็นพี่เป็นน้อง ส่ำเป็นพี่เป็นน้องกันคือเก่าหั่นล่ะเฮาน่ะ ขอโทษจักที คือมาสวยอยู่ เอ้า กำเจ้าบ่เบิ่งอันเฟซติ มื้อวานมื้อก่อนก็ย้อนหลังกะ วันที่ 11 เมษา กดเข้าไปดูช่องครัวลำเพลิน จะเห็นเลยว่า วันเกิดคุณนายแม่ บ่ได้เบิ่งเลย 66 ปี โดยขาน้อยเบิ่งอยู่ ขาน้อยเบิ่ง เออ 66 ปี คุณแม่ขึ้นนั่นโซขาน้อยก็เบิ่ง จ้า นั่นล่ะ นั่นล่ะ ถามว่าเฮียน้อยไม่มาเหรอ ฮะ เฮียน้อยไม่มาเหรอ เฮียน้อย ไม่รู้อ่ะ งานนี้ไม่รู้ว่ามาไม่มา เพราะว่าไม่ได้คุยกับเขาเลย แต่ว่าทีมงานเฮาก็มาคือเก่าหั่นล่ะ เบิ่งหมอลำม่วนๆ เด้อ แม่หยังล่ะบัด อันนี้น้อย แม่น้อยโพงาม แม่น้อยโพงาม จักปีละเจ้าหั่น เฮาอะ 60 60 โอ้ 60 เฮาก็เป็นน้องเจ้าตัว เออ เป็นน้อง 6 ปี เออ เป็นแม่นแล้ว เออ เออ แม่น มีแต่คนลาวเบิดนี่นะ จ้า จ้า คนลาวเบิด เอาไลฟ์สด โอ้ย ขอบคุณ มีแต่คนลาว ขอบคุณพี่น้องฝั่งซ้าย ฝั่ง สปป.ลาว พี่น้องฝั่งซ้าย เนาะ เว้าม่วนๆ เป็นจั่งใดพี่น้องฝั่งซ้าย เป็นจั่งใด พี่น้องฝั่งซ้ายกะฮักแพงแบ่งปันกันคือเก่า ม่วน มาม่วนนำกันกับสาวน้อยคือเก่า ออกจากนี่สิไป ลำ บ้านหยังกว่า บ้านมีชัยท่าน่ะ เห็นบ่งวดก่อนหั่น เขาเจ้ามาบักหลาย สวัสดีจ้า มื้อนี้ออกมาเองเลยบ่ค่ะ ออกมาเองเลยจ้า หมอลำนะ จะเห็นบ่หมอลำ น้องโซเฟีย น้องโซเฟียจ้า ย่าออกมาตระเวนเลาะเลยวันนี้ คุณย่าเพิ่งลงรถแล้วก็มาเลาะเลยค่ะ แม่นค่ะ แม่น มาเลาะเลย ต้องเลาะค่ะคุณแม่ วันนี้ มื้อนี้พี่น้องมาหลาย ข้อยดีใจแม่ ข้อยเห็นพี่น้องฝั่งซ้าย แล้วก็พี่น้องฝั่งไทยหลายแฮง แม่นจ้า หลายแฮง ก็เลยมาทักทายเพิ่นนี่ล่ะ เพิ่นก็ทักทายเฮานี่ เพิ่นก็ คุณย่าบ่ค่อยได้ย่างออกมาเล่นเด้ บ่ แม่น จำได้สำนึก ค่ะ ข้อยสิบ่ค่อยออกมาเด้ บ่ค่อยออกมา มันร้อน ย่างวันนี้หนูได้โหวตมาพร้อม อีหยัง โหวตติ อุ้ย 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 หนูเป่าบ่เป็น อุ๋งอิ๋งยังไม่มาเลยจ้า ไปหากินข้าวปุ้นนี่ ข้าวปุ้นทางใดบุ มีบ่ อยากกินข้าวปุ้นเด้ หนูก็อยากกินไป ไป สวัสดีค่ะ สวัสดีค่ะ สวัสดีพี่น้องฝั่งซ้าย ม่วนๆ เด้อ มื้อแลงนี่แม่ ม่วนๆ เด้อ หมอลำม่วนๆ เด้อ พี่น้องฝั่งซ้าย ไปละค่ะ ไปทางนี้นี่จ้า พี่น้องฝั่งซ้าย จ้า เดี๋ยว พี่น้องฝั่งซ้ายมาหลายพะนะ